장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 준비물, 윤활유, 드라이버 세트, 청소용 솔, 걸레, 안전장갑을 준비합니다. 2. 기계를 전원에서 분리하고 안전하게 작업할 수 있는 공간을 확보합니다. 3. 드라이버를 사용하여 기계의 외부 케이스를 제거합니다. 이때 나사를 잃어버리지 않도록 주의하세요. 4. 모터 부품을 확인하고 먼지나 이물질이 있는지 점검합니다. 청소용 솔을 사용하여 먼지를 제거합니다. 5. 윤활유를 적당량 덜어 모터의 윤활 포인트에 고르게 분배합니다. 과다 사용은 피하고 필요한 만큼만 사용하세요. 6. 윤활이 완료된 후 걸레로 남은 윤활유를 닦아내어 기계의 외부를 깨끗하게 유지합니다. 7. 기계의 외부 케이스를 다시 조립합니다. 이 과정에서도 나사를 잃어버리지 않도록 주의합니다. 8. 마지막으로 기계를 전원에 연결하고 작동 테스트를 진행합니다. 소음이나 진동이 없는지 확인하세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 또한 수리 전 견적을 제공받을 수 있으니 부담 없이 문의해 주시기 바랍니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.